คอน พระครูวิสิฐศีลาภรณ์ เทศน์สอนให้พรเกื้อกูล เจ้าคณะตำบลป่าแดด หน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรสิทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนะเกี้ยวเจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ญาติโยมสาธุชนพุทธบริษัททุกๆ ท่าน ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ และขอเจริญปอนญาติโยมตี้ติดต๋ามฮับฟัง ตางวิทยุออนไลน์ ตางโทรศัพท์มือถือ ตี้ลิงก์สัญญาณวิทยุออนไลน์ของวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ แล้วก็ตางเว็บไซต์ของวัดวังสิงห์คำ รายก๋านนี้ดำเนินโดยตุ๊ลุงในวัง อาตมาภาพพระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำสารธรรมกำสอนแบบปื๊นบ้านล้านนา มาเตสนาหื้อญาติโยมได้ฮับฟังกั๋นเป๋นประจ๋ำกู้วันกู้วัน เจียงใหม่ ละปูน ลำปาง ฟังกั๋นจากสถานีวิทยุในช่วงเวลาเจ๊า 6 โมงเถิง 7 โมงโดยประมาณ ปี้น้องตางเจียงฮาย ตางพะเยา ลำปางบางส่วน ตี้ฮับสัญญาณจากวัดพระแก้ว ก็ฟังกั๋นยามบ่าค่ำบ่าคืน ก็ต้องขออนุโมทนากับญาติโยม ญาติธรรมทุกท่าน ตี้ได้ติดต๋ามฮับฟังรายก๋านมาโดยตลอด บ่เต้าแต่นั้นก็ได้ติชมรายก๋าน ได้โทรศัพท์เข้ามาอู้มาฮ่วมในรายก๋านก็ดี ขอบคุณทุกท่านมา ณ โอกาสนี้ตวย วันนี้ก็จักได้เอาธรรมข่าวธรรมเรื่อง มาเตสน์เตสนาหื้อกับญาติโยมตังหลายได้ฮับฟังกั๋น ก็หลังจากตี้ได้ฮับฟังกั๋น ได้สลับสับเปลี่ยน บางวันก็จะเป๋นธรรมแบบธรรมก้อม บางวันบางเตื้อก็เป๋นธรรมข่าวธรรมเรื่อง น้อมนำมาเตสน์หื้อญาติโยมตังหลายได้ฮับฟังเน่อ ก็ครูบาอาจ๋ารย์ตี้ฟังอยู่ หากแม้นปอจะมีธรรมข่าวธรรมเรื่องตี้ยังบ่เกยได้ฟัง บ่เกยได้เอามาออกอากาศ ก็เมตต๋าขอยืมเอามาเตสน์หื้อญาติโยมได้ฟังเน่อ แล้วก็จะได้ส่งคืนเมื่อเตสน์จบ วันนี้ก็เอาธรรมเรื่องรัตนมณีกุมารมดส้ม มาเตสน์ซ้ำหื้อฟังแหมเน่อ เพราะว่าดังด้วยเหตุผลดังตี้ได้กล่าวก็คือ ธรรมเรื่องใหม่ๆ ต๋อนนี้ผู้แต่งแต้ม ผู้รวบรวมเรียบเรียงก็ต๋ายกั๋นไปหมด รุ่นใหม่ก็บ่ค่อยแชมกั๋นเตื้อ เปิ้นก็จะเอาธรรมเก่าตี้เตสน์ผ่านไปนั้นมาสลับพิมพ์มาใหม่พ่อง เรื่องนี้ก็เช่นเดียวกั๋น บางท่านก็อาจจะได้ติดต๋ามฮับฟังกั๋นมาเมินนักแก บางท่านก็อาจจะก่ำลังฟัง ก็จะใดก็ต๋าม ก๋านอานิสงส์ก๋านฟังธรรม เมื่อได้ยินมาแล้ว แต่บ่เข้าใจ๋ชัด เฮาก็ย่อมจะเข้าใจ๋สิ่งนั้นชัด แล้วก็จะได้นำไปประพฤติปฏิบัติกั๋นในโอกาสต่อไป ณ โอกาสบัดนี้ เยียะเจิญเจริญปอนทุกท่าน ได้สดับฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องรัตนมณีกุมารมดส้ม อันเป๋นผูกแรกต๋อนแรก ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ติสะระณัง อะหัง วันทามิ พุทธะ ปุตตา วิมาเน สัพพะสัตตา มุตุสสัทธา โอกันโต โน สะมะโก ตะมะอินตา พรหมะ สัพพะสัตตา มนุสสา วันทิตวา อนาถะปิณฑิกัสสะ มหาเศรษฐิง อารัมภะกะเถสีติ สาธะโว ดูราสัปปุริสะตังหลาย จุ่งฟังนิยายอันนี้ จักกล่าวยังความข้าวเจ้าสัพพัญญู พระองค์ครูต๋นสักสวาสสถิตในอาวาสเจตวนาราม มีพระอรหันตางามจ้อยโจ้ด นับได้ 500 ต๋นเป๋นปริวาร ในนครสถานใหญ่กว้างสาวัตถี นามกล่าวอ้างว่าเป๋นตี้อยู่แห่งฝูงคน ยังมีพญาต๋นนึ่งเสวยแผ ผ่นปืนเมืองสาวัตถี ก็บ่มีเพศภัยสังมาปาดข้อง บ่ตุ๊กข์โศกต้องกายี มีกัญญานารี หลายหมื่นแสนสนุกจื้นจมบาน และมีเสนาหารหลายหลาก จ๊างม้ามากงัวควาย มีเงินคำหลายสรรพสิ่ง เข้าน้ำมิ่งปอลำบอละมวล และมีราชเตวีเตียมแต้นเหนือแผ่นแก้วสาวัตถี ก็มีหั้นแลนา สาวัตถิยัง เอโก มหาเศรษฐี อนาถปิณฑิโก นามะ อโหสิ ในเมืองสาวัตถีนี้เล่ายังมี เจ้ามหาเศรษฐีเงินคำมีล้นกว่า ปรากฏจื้อว่าอนาถปิณฑิกะมหาเศรษฐี มีมโนอินทรีย์องอาจใจ๋ฉลาดฮู้กองบุญหวังเป๋นกุณ เมื่อนาส่งขึ้นฟ้าฮอดเนรปาน ได้สร้างพระวิหารหลังใหญ่ประดับใส่แก้วและคำแดง รังสีแสงสักสวาดใสสะอาดดูงาม แล้วได้ถวายตานแก่พระพุทธเจ้าต๋นเป๋นเก๊าเงาแก่อรหันตา อันนึ่งมหาเศรษฐี ผู้ใจ๋กว้างได้แต่งสร้างกระตำตานยังโภชนาหารหลายหลาก มีพร้อมหากมากนานาตาน อัฏฐปริขารตังแปด ก็ได้กดแขวดหื้อเป๋นตาน ด้วยใจ๋บานจมมากก้องกองหากนังเนืองดัง คนตังหลายนั้นจมจื้นตุ๊กผู้ตื่นกั๋นมา มีพญาสาวัตถีเป๋นเก๊าตังอำมาตย์เจ้าและขุนนาง เอากั๋นมาตานเข้าปิณฑิบาตตุ๊กผู้หากจมบาน ยามหน่อนั้นเต๊ามัคควานต๋นองอาจ ก็เยี่ยมป่องเบ่งจรปราสาทผ่อลงมา สู่ปื้นโลกา สู่ปื้นโลกาผ่อแล้วหันในเมืองแก้วสาวัตถี โดยทิพพจักขุดีเหลือขนาด หันมหาเศรษฐีหากย่อตาน เต๊ามัคควานต๋นองอาจ อินตาธิราชขุนสวรรค์ลวดเล็งหัน ขุนพรหมจมจื้น เตวดาก็ตื่นกั๋นมา เถิงองค์พระพุทธายอดสอย เอาฉัตรมากั้งก๋างไปบน สัพพะทนเงินคำหลายหลาก ตังครุฑนาคหมู่นาคา ก็เอาฉัตรมากังกาด พญายมราชก็หากมาตื้อริบุญมือน้อมไหว้ต๋น ต้านไทยสัพพัญญูก็มีมากนักแล อะถะกาเล ในกาละนั้นเล่า มหาเศรษฐีตานบิณฑบาตเข้าภัตตา พญาอินตา พญาพรหมจมจื้น ฝูงมนุษย์ตื่นกั๋นมา เตวบุตรเตวดา หลายหลากตังครุฑนาคนามหมู่นาคา ก็ปากั๋นมาจมจื้นอยู่ระรื่นสูนกั๋น หลวงหลายนั้นตุ๊กนาตีในป่าเจตวัน ยามนั้นพระอรหันต์งามจ้อยโจ้ด นับว่าได้ 500 โกฏิเป๋นตรา มีพระมหาอานันทะเป๋นเกล้า ก็นบน้อมไหว้พระเจ้ากราบปาตา เปื้อจะขออาราธนาพระปุทธเจ้า แล้วได้กล่าวเก๊ากำจาว่า ภันเต ภะคะวา ข้าแด่พระสัพพัญญูต๋นผ่านเผ่าผาบสงสาร ผู้ข้านมัสก๋านกราบไหว้ ขอพระได้โปรดคุณา สำแดงผญาอันยิ่งยอด เปื้อโปรดเวไนยสัตตา และเตวดาหลายมวลหมู่ อันมาแวดล้อมเฝ้าอยู่เป๋นตรา ขออาราธนาจุ่งสำแดงพระธรรมเตสนาอันประเสริฐ เปื้อหื้อคนและเตวดาเกิดจมบานแลนา สัตถา อันว่าพระศาสดาต๋นผ่านแผ้วได้ยินแล้วยังวจนะกถา อันพระอรหันตาไหว้วาดพร้อมกั๋นอาราธนานิมนต์ หื้อพระตัสสะปนไขขะอุบแก้วเตสนาแล้วยังธรรม พระโลกนาถางต๋นองอาจ พิจารณาขวาดโดยผญา เปื้อจักหื้อเป๋นบุญมหันตาอันวิเศษ ก๋ำจัดกิเลสแก่ปุถุชน นำสัตว์และคนเตวดาตังหลายมวลหมู่ น้อมหน้าเข้าสู่เนรปาน พระก็ไขขานคาถาบาทเบื้องต้นวาดบาลี ว่า ภิกขะเว ทานะกุสะลาวิปากัง อินทัสสะจะ พรหมนัสสะ เตวา ปุตตานัญจะ มนุสสานัง ดังนี้ พระก็จี้แจ้งขยาย โดยปัญญาผายผ่องแผ้ว โดยปัญญาผายผ่องแผ้วแล้ว ติไขขะอุบแก้วเตสนาว่า ภิกขะเว ดูราภิกขุตังหลาย ผู้ทรงศีลสายสมณโคต หวังประโยชน์แก่เนรปาน อันว่ามนุษย์ในสงสาร และเตวดามวลมาก มักมีใจ๋ประมาทก๋องบุญ เอาแต่มิจฉาทิฏฐิมาสูน มาผ่าภาวนาว่าพุทธคุณ หวังจักเอาบุญอันกว้าง ฮู้จักแต่งสร้างของตาน มีตังโภชนาหารแผ่นผ้า นบน้อมนาหื้อเป๋นตาน มีเจตนาขานอันใหญ่ เปื้ออามีใจ๋ใฝ่ตะเอาบุญ ภาวนารัตนคุณตุ๊กค่ำเจ๊า ฮักษาศีลนั้นเล่าไว้กับต๋น เปื้อหื้อเป๋นพละกุศลอันใหญ่ น้ำขึ้นฟ้าอ้างรอดเนรปาน บ่อย่าจะแลนา สีลัง อันว่าก๋านฮักษาศีลนั้นนา อย่าหื้อเสียก๋าหักแตกบาง อย่าหื้อห่างผิดมอง หื้อต๋ามกองธรรมพระเจ้าอันนึ่งนั้นเล่า อย่าขนาบฝูงสัตว์ อย่าตัดเหือปาดฆ่า อย่าได้ว่าบุบตี๋ หื้อมีไมตรีกว้างแผ่ ตังป้อแม่และญาติกา ตังครูบาอาจาริยะแก้วสามสิ่ง มีใจ๋น้อมเล็งตางบุญ อย่าสับสนโดยคนบาป อย่าขนาบหิงสา ก๊าขายอันใดนาตุ๊กอย่าง อย่ากดเลวอ้างกำพราง มีอุบายวางจุหลอกตาน มีใจ๋กึ๊ดอ่านโลภะตา มีใจ๋กึ๊ดอ่านโลภต๋าจั้งต๋าย้อย จักจ๋มจอยวอยลุ่มไต้ไฟนรกไหม้อเวจี กระตำอันบ่ดีกดเลว ฮักของต้านซีกเสี้ยวนึ่ง ก็หากฉิบหาย แม้นว่าก๊าขายก็บกยอม กั๋นมีศีลก็บ่ห่อนบำวาย มีสัจจะวาจ๋าหมายกำปาก ก็เตี้ยงหากจักได้เป๋นดี บ่ตกเหิงขีสังสักจาติ มหาอเวจีก็หากบ่ได้หัน กั๋นว่าฮักษาศีลกำบ่ได้ ก็แตนเตี้ยงจักตกต่ำไต้อบาย ทะลงเวทนาหลาย แต่ว่าขวานเหล็กผ่าสับแตง น้ำต้องแดงหดหล่อฮ้อนแต่หนอ เหลือจาหอกแตงตางซ้าย ลอดกำขวาสลักมัน ลำบากอยู่หั้นหมื่นแสนปี๋ เปื้อว่าเขาบ่ดี ฝูงหนุ่มเฒ่าบ่ต๋ามธรรมพระเจ้าเตสนานั้นแลนา เตเสนโต อโหสิ เมื่อพระพุทธเจ้าโผดคุณา ไขวรกถาอันยิ่งโยชน์ เมตตาโผดสัพพะสัตตา ตังพญาอินตาพรหมครุฑนาค ตังยมราชและวิรูปคา สัพพะสัตว์นานาน้อยใหญ่ มีใจ๋ใฝ่จมบาน ส่งเสียงสาธุก๋าน ก๋านจุฮ้องนันตั๋วอาตองสาวัตถี แสนปัทวีคนน้อมไหว้ ถวายดอกไม้กราบปู๋จา สุเมรุปัปปตา ปอบไหว้หว่านน้ำสมุทรปันตี้ฟอง เปื้อเขายินดีจอมจอบ โดยกับสองเศรษฐี ผัวเมียก็จ้วยกั๋นสร้างเจตวนาราม เปื้อหื้อเป๋นตานแก่พระพุทธเจ้า และถวายโภชนะเข้าสิ่งวัฏฏา คนและเตวดาจมจื้นสาธุยื่นยอมมือก็มีวันนั้นแลนา ภิกขเว ดูราภิกขุตังหลาย ปางเมื่อมหาเศรษฐีผายแผ่กว้างเจตวันนะสร้างมหาวิหาร เสียงสาธุก๋านดังโกดก้องสนั่นฮ้องเฟือนพรหมก็มีเมื่อนั้นแล ปาราณสียังโกติโกจะ สามิโก จันตามณีจะ ภริยา จีวิตัง กัปเปนติ อินโต สะโก ตุสิตา เตวะปุตตัง จีวิตักขยัง ดังนี้ ดูราสัปปุริสะตังหลาย นิยายอันนี้จักกล่าวหื้อฮู้ข่าวแห่งห้องโปธา พระพุทธเจ้าเตสนาเตียมแตกเรื่องเบื้องแรกอนุสรณ์ พ ระตัสสะปนต๋นองอาจ จิ่งอนุสาสวนี โดยวจนะบาลีไขข่าวนำเรื่องดาวแต่ปางหลัง เมื่อพระยังเป๋นโพธิราชเสวยจาติ เป๋นเตวบุตรอยู่จั๊นบริสุทธิ์ตุสิตาแห่งห้อง มีเตวกัญญานั่งส่องแตกเตียมคิง สุขสมอิงทิพราช บ่มีขาดสักยามก็มีแล อะถะสะโก เตวราชา ส่วนพญาอินตาต๋นสักสวาท ใค่หื้อโพธิสัตว์ยวดลงมา เกิดในโลกาลุ่มไต้ เปื้อจักหื้อได้โผดสัตว์และคนตังหลาย อินตาต๋นบุญผายยศใหญ่ ถือเอาขันดอกไม้ใส่บุปผา ขึ้นไปอาราธนาเตวบุตรต๋นวิเศษว่า ข้าแต่เตวบุตรต๋นทรงเพศสิ้นใส ข้าขออาราธนาลงไปสู่ห้อง ประเทศต้องห้องโลกา โผดยังสรรพสัตตาน้อยใหญ่ หื้อเขาได้กระตำบุญ หื้อเป๋นศีลเป๋นกุณ ผายแผ่แก่ตั๋วต้านแต๊ และประชุมชน ขอเสด็จลงสู่ห้องประเทศต้องเมืองคนก่อนเต๊อะนา ตะโต เตวปุตโต ตัสสะ วัจจะนัง สุตวา อาหะ เมื่อนั้นเตวบุตรต๋นอันวิเศษฮู้แจ้งเหตุอาก๋าน ก็ฮับกำขานตอบต้าของอินตาเจ้าฟ้าวดีดี เตวนารีหลายหมื่นก็สะดุ้งตื่นตกใจ๋ เหมือนหันมหาภัยมาต้อง ฮ้องไห้ก้องปั่นป่วนต๋าย เตวกัญญาหลายหมื่นแสน ไห้เก๊ากึ๊น ไห้เก๊ากึ๊นอาลัยหาวันนั้นแล อัฏฐะ ในกาละนั้น เตวบุตรต๋นวิเศษจักเสี้ยงอายุเขตสังขาร ก็กระตำก๋าน กระตำมรณาก๋าน เมียนจาติจีวิตขาดจุติกลาไกล เตโจไฟวาบไหม้ลุกลามไห้อันตรธาน จุติจากวิมานผาสาทตุสิตากราดลงสู่ละวงคงเขตห้องประเทศต้องเมืองปาราณสี ในร้อยตี้จักไกลแจ้งลงตี้บ้านแห่งทรงอสองคา โกภิตาจื้นอ้างเมียฮ่วมข้างจื้อจันตมณี นางก๋ำลังหลับดีมะมอย ในเฮือนตูบน้อยเกหา ก็ปูนดีสังกา ฝันประหลาดว่ามีแก้วมณีลูกวิเศษหยาดลงมาจากฟากฟ้านั้นนา แสงส่องมาสู่ห้องเกหา นางก็ฟั่งหยุบเอามาอุ้มหอบ โดยโสมนัสจอบใจ๋บาน แล้วต๋นนงครานก็สะดุ้งตื่น ยังบ่ฮู้แจ้งจื้นกำฝัน นางก็พลันกราบไหว้เจ้าแก่นไท้สามิกา ว่า ภาตาเหย ปี้เป๋นเจ้าปักปิ่นเงาจอมควร ข้าน้อยก็มาฝันหันแก้วมณีดวงวิเศษ ลุกจากต๊องเตตาวติงสา ตกลงมาเถิงรอดอกข้ายอดนางเมีย จักเป๋นเหตุเสียสังนาปี้เจ้า ข้าน้องเนาบ่เกยหันแลปี้เหย โกภิโต ตายะวัจจะนัง สุตวา อะหะ ยามนั้นโกภิตาผัวมิ่งฟังฮู้แล้วจึงเจียรจา ว่า ภันเต ดูรานางสายใจ๋เหย น้องแก้วปี้ฟังฮู้แล้วแห่งความฝัน สมนางพรานฝันหันได้แก้วเป๋นบุญเลิศแล้วแห่งเฮาลา โดยว่าสัปปุริสาต๋นบุญใหญ่จักมากระตั้งกอบไว้ปฏิสนธิ ในก๋างอกต๋นนางนองนาฏ เจ้าอย่าได้กิ๋นฝาดส้มเผ็ดหลาย หื้อได้เจียมก๋าย เตี้ยแต๊ของบ่แป๊ ยาเขตั๋วหนัก เจ้าอย่ามักกิ๋นอันเก็มและอันฮ้อน กั๋วลวกลูกอ่อนราได้ ราต๋าย นางสายใจ๋ ได้ฮู้แจ้งก็ก่อยฮักษาแห่งอินทรีย์ จุวันมีค่ำเจ๊า ป๋านางก็บ่เข้าไปเอาหลัว เพราะนางกั๋วจะเข็บแมงป่อง งูเงี้ยวจ้องขบนาง ยามเตียวตังก็ก้อยไต่เต้า สะหลีน้องเนาบ่ล้ำบ่ลำไปไหน เต้าอยู่แต่ในคุ้มบ้าน ปัจจันตะดันดอยดง ตี๋นเตาะตี๋นดอยลงข้างขอก บ่เข้าออกตางใด ตั้งจิตใจ๋ปฏิบัติอยู่ สร้างหื้อเป๋นประโยชน์กว้างแก่ลูกตี้อยู่ในครรภ์ จ๋น 10 เดือนเต๋มตันถ้วนถูกจักดี ประสูติออกกับผ้าแสนตุ๊กขเวทนา แสนตุ๊กขเวทนาเจ็บปวดจับยามดี ลวดท้องเถิง พระบุญเริงโพธิราชก็จุติออกจากต๊องมารดา มีผิวโสภางามบ่เศร้า ดูดกิ๋นสองเต้านมนวล มีปิญญากวนฮักมาก สองป้อแม่หากรุมราฮักเปียงแก้วแก่นต๋า สองหน่วยจมจูบโดยถนอมขวัญ อาบน้ำจุวันป้อนข้าว บ่หื้อลูกเต้าหน้าหม่นหมองสี บ่หื้อลมมาตี๋ และแดดมาตอง ยุงและหิ้นบ่หื้อย่องมาขบ มดแดงบ่หื้อมาตบตอมไต ป้อแม่เอาใจ๋ เฝ้าใส่ฮักษาจ๋นถ้วนเดือนหนึ่งมาเต๋มไคว่ ก็มาใส่จื้อเจ้ากุมาร อาศัยจื้อแม่เป๋นฐานสมุเหตุ ใส่จื้อเจ้าน้อยเนตรว่ารัตนมณี ได้กระตำพิธีใส่จื้อ เปื้อหื้อลูกได้อยู่ตี้ข้า เอาฝ้ายขาวมามัดมือขวาเจ้า ว่าหื้อมีอายุเตี้ยงเต๊ายืนยาวจ๋นเถิง 120 ปี๋ เป๋นฝั่งมีลาภะหลั่งไหลนอง สัมปัตติโภคะกองเต๋มตุ๊กผ้าฝ้ายแล้วก็มัดมือเบื้องซ้ายแห่งบุตรา หื้ออายุวรรษาเจ้ายาวนาน เคราะห์ร้ายผ่านอย่ามาปาน หื้อ 32 ขวัญแห่งเจ้า สถิตต่อเต้า ยาวจีวัง ตังขี่สังอย่าหล่อนมาไก๋ ภัยยะน้อยใหญ่อย่ามาปาน ประกอบโดยมังคลสาร ปอน 10 สิ่ง หื้อสุขะเถียรยิ่งวันคืนมาแลนา ตะตานังจะลัง ตุมาลัง ถัดแต่นั้นไป ถัดแต่นั้นรัตนมณีจายหนุ่มน้อย ยังบ่ฮู้ถี่ถ้อยกำคน ดูดกิ๋นฐานะนมแห่งแม่เจ้า ได้ปี๋นึ่งเข้าขวบปายๆ บ่ฮู้จักยายเตียวต้อง หัดถาปะหัดปากปองภาษาลาย จั้งแล่นเตียวไปเดินสอดไต่ล่างตลอดตี๋นคันได เจ้ามีผิวใสงามสะอาด คิ้วก้อมวาดสมคิง ป้อแม่แป๋งปิงฮักมาก บ่หื้อได้พรากจากสายต๋า เจ้ามีใจ๋ปรารถนาใคร่ได้ ต๋ามอารมณ์ใฝ่ของกุมาร ลางเตื้อใคร่ได้ขนมหวานและหน่วยไม้ ลางเตื้อหันสัตว์ตั๋วน้อยใหญ่บินก๋าย เจ้าสมสายก็ยื้อผ่อ ขอแม่และป้อจ้วยเอามา ส่วนโภกิตาป้อเจ้าก็จิแจ๋งบอกลูกเต้ารัตนมณี ว่าเป๋นก๋านบ่ดี โต้ษต้องอย่าได้เกี่ยวข้องกับสัพพะสัตตา อย่าได้เขขาขนาบ หื้ออยู่ต๋ามสุภาพธรรมดาคนหนอ โพธิสัตว์ต๋นหนุ่มเนาก็เจื้อกำป้อเจ้าโภกิตา ป้อเจ้าโกภิตา ป้อแม่สอนอันใดนากู้อย่าง เจ้าอ่อนน้อยจั้งจื้อจ๋ำเอา ต๋นคิงเหล่าห้างแขว ป้อแม่ยิ่งฮักดั่งแก้วเกิดก๋างต๋า เสียงเล่าหรือจาผับตั๋วห้องโขง เขตต้องปาราณสีว่าโกภิตาจันตมณี กี้กึ๊ดจอบมีลูกประกอบโดยกองบุญ ฮู้จื้อจ๋ำกุลป้อแม่ ตังเฒ่าแก่ปู่ลุงต๋า เสียงคนลือจา ดังสะต้านผับไขว้บ้านเขตปาลาฝูงคนนานา ตุ๊กผู้ต่างก็อู้ฟู่ยินดี อัศจรรย์ก็มีวันนั้นแล ปิตุโน พยาธิธัมโม ตุ๊กโข โสกาละกะโต อโหสิ ส่วนว่าโกภิตาผู้เป๋นป้อ ได้อยู่เลี้ยงเจ้าน้อยหน่อบุตรา นับได้ 5 วัสสาเต๋มไขว้ รัตนมณีหน่อไท้ แซมซ้ำแควนฟังกำ ป้อแม่แสนจะปิยังฮักใคร่ เจ้าบ่เกยได้ถูกด่าและถูกตี๋ บ่เกยได้แอ่วหนีล่าสอด เป๋นประดุจจะดังยอดหัวใจ๋ เตียนย่อมเล่นอยู่ในข่วงบ้าน ฟังกำป้อแม่ตานสั่งสอนดี ก็มีหั้นแลนา อะถะกาเล ในกาละนั้น ส่วนว่าป้อเจียงจันทร์โกริกาโกภิตา ก็มีโรคามาจุจอดเจ็บตลอดตั๋วตังก๋าย เต้าแต่นอนบ่สบายเมื่อยไข้ เตโจไฟไหม้ดั่งไฟโลนฮ้อนตั๋วตังต๋นเหลือขนาด กิ๋นยาได้บ่ขาดหายไหม้ เต้าแต่กระหายใคร่กิ๋นก้าน้ำ กิ๋นแล้วซ้ำกิ๋นแถม จันทมณีแซมโสขอน มีใจ๋ป่วนฮ้อนโตมนัสสา ฟั่งเซาะยุกเซาะยามาใส่ หวังจักหื้อพยาธิใหญ่ไม้ลา เอาใจ๋ใส่ฮักษา บ่เฝ้ากั๋นบีบหื้อเจ้าสามี ยามเมื่อใจ๋บ่ดีลมคืน โกภิตาก็บ่จื้นใจ๋บาน ธาตุสี่ประก๋านเคือกความ อยากกิ๋นก้าน้ำอยู่ตึงวัน กิ๋นยาสั่งอันใดก็บ่ผ่อน ปล่อยเคราะห์หย่อนปูปา สืบจะต๋าฟังธรรมเตสน์ พยาธิก็บ่เข้าเขตยังแควน จ๋นได้เถิงแดนจีวิตขาด โกภิตาก็จุติกลาดเมือมอน ลาอะยังสองบัวซ้อน แม่ลูกตุ๊กข์ต้องถูกยินผาน รัตนมณีกุมารพัดแผ่ให้กับตังแม่ออกไท้มาตา แสนโศกาเหลือขนาด ให้กลิ้งเกลือกน้ำต๋าหยวดยวานนองว่า อะโห โอยหนอ ผัวขิ้นของข้าเจ้า ประดุจจะดั่งฉัตรกังเกลา เกิ่งจอมขวัญสันใด ป้อยมาบั้นไล่ความหน้า มาละเขือข้ากว่าคนเดียว เกยหันตังวันเตียวเข้าออก ใผไหนจักไปเซาะซอกเข้าปะอาหาร ใผไหนจักมากระตำก๋านเลี้ยงเผื่อข้า ใผไหนจักมาผ่าหลัวไว้หื้อดังไฟ จักมีใผไหนมานอนอีบข้าง ใผไหนจักมาจ้วยสร้างก๋านไฮ่ก๋านนา ใผไหนจักมาแป๋งเกหาปันเผื่อข้า ใผจักไปก่อนหน้าและงำหัว ใผจักมาปัดปัวเขือข้าแม่ลูก ยามเมื่อพยาธิฮ้ายถูกมีมา ใผจักมาเซาะยุกยาปันป้อน ยามเมื่อลูกฮักอ่อนฮ้องไห้หา จักไปเรียกใผคนจะเป๋นป้อ ใผจักมาจวนข้าแม่ลูกก็กองกุศล ตุ๊กข์ทารนเผาเอาไหม้ ร้องร่ำไห้กล่าววอนคราง น้ำต๋าฟังฟะฟาด ส่วนเจ้าน้อยนาถรัตนมณี ก็แสนโศกีโศกซอย น้ำต๋าย้อยไหลตก ประดุจดั่งหัวอกจักแตกอา ตุ๊กข์เต้าฟ้าเหลือหลายแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา รัตนมณีกุมารมดส้ม ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ ก็ฟังกั๋นไปจบไปนึ่งต๋อน ในพระธรรมเตสนาเรื่องรัตนมณีกุมารมดส้ม ซึ่งรวบรวมแต่งแต้มโดยร้านธาราทองก๋านพิมพ์ โดยต้านเจ้ามหาบุญคิด วัชรศาสตร์ ซึ่งต้านก็ได้สิ้นไปละ ได้เละเลียมแต่งแต้ม ก็อาจจะอ่านยากหน่อยเน่อ มันบางกำก็บ่ใค่ลงคอกหน่อย ต้องก้อยๆ ว่าไป ก็ตั้งใจ๋ฟังกั๋นไป แล้วก็เดี๋ยววันพูก หรือว่าวันต่อไป ก็จะได้สรุปเอาเรื่องราวในต๋อนแรกนี้มาอู้มาเอ่ย หื้อญาติโยมศรัทธาได้ฟัง ว่าตี้มาตี้ไปเป๋นจาใด แล้วเฮาจะได้ฟังกั๋นในต๋อนตี้สองตี้สามไปเรื่อยๆ ถ้าหื้อสรุปฟังวันนี้ เดี๋ยววันพูกก็จะลืมละ ว่าไปเถิงตี้ไหน เรื่องราวเป๋นจาใด ฉะนั้นก็ถ้าฟังวันพูกก็จะได้สรุปเรื่องรัตนมณี ซึ่งต๋อนนี้เกิดออกมาแล้ว แล้วก็ป้อก็ก่ำลังจากไป จะต้องผจญจะตากรรมอะหยังในโลกมนุษย์ตี้ได้เกิดมา เพราะเปิ้นเป๋นผู้มีบุญเสด็จจากสรวงสวรรค์ฟากฟ้าลงมาเกิด แล้วต๋อนนี้ป้อก่ำลังจากไป จะเหลือสองแม่ลูก จะต้องผจญจะตากรรมอะหยังแถมพ่อง ก้อยถ้าติดต๋ามฮับฟังกั๋นในต๋อนต่อไปเน่อ ก็เข้ามาสู่โหมดต๊ายรายก๋าน เวลาผ่านป๊นไปด้วยความรวดเร็ว เถอแป๊บเดียวก็จะหมดเวลาละ ก็จะพยายามใจ๊เวลาหื้อธรรมะกับญาติโยมหื้อนักตี้สุด เวลาตี้จะอู้จะจ๋าก็มอกหอมปากหอมคอ อู้น้อย เปิ้นฮ้องก็ อู้น้อยศรัทธาฮัก อู้นักศรัทธาจะจัง หันบ่ วันนี้ก่อนตี้จะนำรายก๋านจากอี่ป้ออี่แม่ญาติโยมศรัทธาไป ก็ต้องขอประชาสัมพันธ์ข่าวสารงานบุญกิ๋นบุญตานหื้อได้ฮับทราบฮับฟังกั๋นเน่อ ขอเจิญร่วมงานทำบุญตักบาตรเทโวโรหณะ ในโอกาสออกพรรษาแล้วเป๋นประจ๋ำกู้ปี๋ แฮมค่ำเปิ้นก็จะตักบาตรเทโวโรหณะ เพราะถือว่าองค์พระผู้มีพระภาคเจ้าได้เสด็จลงจากสรวงสวรรค์จั๊นฟ้า หลังจากตี้ได้ไปแสดงพระธรรมเตสนา โปรดพระพุทธมารดาคือแม่ของเปิ้น ตี้บนสรวงสวรรค์จั๊นฟ้าตลอดไตรมาส 3 เดือน จบแล้วก็จะลงมา เปิ้นมีก๋านทำบุญตักบาตรเทโวโรหณะ ในก๋านนี้ตางมหาวิทยาลัยเจียงใหม่ ตางคณะศรัทธาผู้อุปถัมภ์อุปัฏฐากพระพุทธศาสนาเน่อ จะเจิญเจริญปอนร่วมกั๋นทำบุญตักบาตรเทโวโรหณะ ณ ถนนสายธรรมของมหาวิทยาลัย ขึ้นไปสู่วัดฝายหิน หรือว่าตี้วัดฝายหินนี่เต๊อะ เปิ้นทำกั๋นมากู้ปี๋กู้ปี๋เน่อ ขอเจิญทุกท่านไปร่วมกั๋น ต๋ามถนนตี้ในมหาวิทยาลัย เปิ้นจะมีป้ายมีจุดบอกตางขึ้นสู่วัดฝายหิน อันเปรียบเสมือนพระพุทธองค์เสด็จลงจากสรวงสวรรค์จั๊นฟ้า ก็เจริญปอนเจิญญาติโยมศรัทธาเน่อ ได้ไปฮ่วมกั๋น แล้วก็วันตี้ 27 ตุลา ออกพรรษาได้บ่กี่วัน ก็ตางมหาวิทยาลัยเจียงใหม่ก็จะนำผ้ากฐินไปตอดถวายตี้วัดฝายหิน เช่นเดียวกั๋น ก็เจิญทุกท่านร่วมโมทนาบุญตอดกฐินสามัคคีตี้วัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ โดยพร้อมกั๋นเน่อ ในวันตี้ 27 และนอกจากนั้นก็งานสลากพัดของมูลนิธิพระบรมธาตุดอยสุเตพ ร่วมกับตางคณะสงฆ์อำเภอ ก็จัดงานทำบุญถวายตานสลากพัดตี้ลานอนุสาวรีย์สามกษัตริย์ และวัดอินทขิลสะดือเมืองเน่อ วันตี้ 25 เช่นเดียวกั๋น เมื่อเจ๊าเปิ้นก็จัดกิจกรรมตักบาตรเทโว ในต๋อนบ่ายก็จะมีงานสลากพัด ก็เจื้อเจิญเจริญปอนญาติโยม แป๋งต้น แป๋งก๋วยสลากไปฮ่วมไปตานตวยกั๋นเน่อ ตี้ลานอนุสาวรีย์สามกษัตริย์ โดยพร้อมเพรียงกั๋น ตี้วัดวังสิงห์คำ ก็จะมีงานทำบุญถวายตานกฐิน เป๋นกฐินสามัคคี ร่วมแรงร่วมใจ๋ของญาติโยมศรัทธาญาติธรรมเนาะ ต้านใดมีเจตนาศรัทธาใค่มาฮ่วมกิ๋นฮ่วมตาน ก็เจริญปอนเจื้อเจิญได้ แป๋งต้นกฐินมากา หรือจะร่วมโมทนาบุญก็สุดแล้วแต่จิตเจตนาศรัทธาของต้านเนาะ ขออนุโมทนาบุญขอบคุณกับญาติโยมตี้ได้ร่วมนำปัจจัยมาถวายตานสมทบตอดกฐิน ก็มีศรัทธาแม่มาแดงตา ศรัทธาวัดวังสิงห์คำเฮานี้ ร่วมโมทนาบุญ 300 บาท นอกจากนั้นก็มีต้านสมณะศรัทธา ตุ๊ปี้อานนท์ปัญญาวิราช หรือตุ๊ปี้โอ วัดเจดีย์แม่ครัว อำเภอสันทราย ก็มาร่วมโมทนาบุญตอดกฐินตวย 500 บาท ขออนุโมทนาบุญขอบคุณเนาะ กับเจ้าสมณะศรัทธาตุ๊ปี้โอ หรือว่าพระอานนท์ปัญญาวิราช วัดเจดีย์แม่ครัว มา ณ โอกาสนี้ตวย แล้วก็ได้มีญาติธรรม FC แฟนรายก๋าน ก็มาฮ่วมโมทนาบุญกับตุ๊เจ้าตี้วัด ต้องขอสุมาอภัย พอดีเอาซองเปิ้นไว้ตังนอก บ่ได้เอาเข้ามาในนี้สักกำ จื้อเปิ้นหยังก็ลืมไปละ สุมาเนาะ เดี๋ยววันเจ๊าต่อไปตุ๊ลุงจะได้เอามาประชาสัมพันธ์หื้อได้ฮับฟังกั๋น เวลาเหลือนาที ก็คงบ่เปิดแล้วเนาะ สายหน้าไมค์ เพราะเปิดไปก็ตึงบ่มีใผโทรเข้ามา ก็อู้จ๋ากั๋นไปดีกว่า เดี๋ยวเปิ้นก็ว่าเปิดหน้าไมค์แล้วก็มันจะเสียเวลา พอเปิดไปก็บ่มีใผโทรเข้ามา เพราะฉะนั้นก็ขอขอบคุณกับทุกท่านเนาะ วันนี้ใผจะมาหาตุ๊ลุง ตุ๊ลุงบ่ได้อยู่เนาะ วันนี้มีศาสนกิจ มีภารกิจตลอด ก็เดี๋ยวช่วงออกรายก๋านนี้ก็จะมีเปิ้นมาบวชหน้าไฟตี้วัด บวชจุงศพ จากนั้นก็ 8 โมงป๋ายจะเดินตางไปงานบ้านใหม่ของโยมตี้หมู่บ้านทานดง อำเภอหางดง เสร็จจากหั้นก็จะไปคุมสอบนักธรรม อู้เรื่องนักธรรมเนาะ มีสนามสอบทุกอำเภอ ตี้ในเมืองเจียงใหม่เฮานี่ก็มีสนามสอบวัดพระสิงห์ สนามสอบวัดเชตุพน สนามสอบวัดศรีโสดาเนาะ ตุ๊ลุงจะไปกุมอยู่ตี้วัดศรีโสดา ตะวาก็ไป ตั้งแต่บ่ายโมงเถิงปู๊นน่ะ 4-5 โมง ต้านใดจะไปฮ่วมกิ๋น ไปฮ่วมเลี้ยงโฮงตาน เอาน้ำเอาหยังไปถวายก็ได้เนาะ จะไปจุดวัดศรีโสดาก็ได้ ใก้วัดพระสิงห์ก็ไปพระสิงห์ ใก้วัดเชตุพนก็ไปวัดเชตุพน อำเภออื่นๆ ก็มี สารภีก็ตี้วัดพระนอนปากเกร็ดที ตางหางดงนี่ก็ตี้วัดหนองตอง ก็ถ้าจ๋ำบ่ผิดเนาะ ก็ลองสอบถามเอา วันนี้เวลาหมด หมดเวลาแล้ว ขอนำรายการจากญาติโยมศรัทธาสาธุชนไปก่อนเนาะ ก้อยปบปะกั๋นในวันต่อไป ก็ขอความสุขสวัสดีจงบังเกิดมีกับทุกท่านเนาะ อยู่ดีมีสุขเหมือนกั๋นจุต๋นจุองค์จุผู้จุคนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง กันทั่วคอน พระครูวิสิทธิ์ศิลาภรณ์ เทศน์สอนให้พรเกื้อกูล ใจผลการเข้าร่วมประชุมผู้นำเอเชียยุโรปครั้งที่ 12 ที่ได้เน้นย้ำเจตนารมณ์ในการร่วมมือกับทุกประเทศ สร้างการพัฒนาที่ยั่งยืน ประเทศไทยประสบผลสำเร็จในการแก้ไขปัญหาด้านทรัพย์สินทางปัญญา หลังสถาบัน WEF จัดอันดับความสามารถ